มีพ่อค้าอยู่สองคน ชื่ออติบัณฑิตกับบัณฑิต ไปค้าขายนำกัน ออกเงินกันเด้ ร่วมหุ้นกัน ถ้าขายได้เท่าใดก็มาแบ่งเคิ่งต่อเคิ่ง แรกๆ ก็ค้าขายไปด้วยกันด้วยดี หลังๆ มา อติบัณฑิตนี่คิดบ่ซื่อ ความอยากได้นี่พุ่งแฮง ว่าต่อไป การค้าขายมาหลังๆ ได้เงินมาก็เลยเว้ากับบัณฑิตว่า การค้าขายเงินก้อนนี้ เฮาสิแบ่งออกสามส่วน สองส่วนนี่ให้ข้อย ส่วนหนึ่งให้เจ้า ฝ่ายบัณฑิตก็บ่ยอม เจ้าคือสิได้สองส่วน ข้อยคือสิได้ส่วนหนึ่ง อติบัณฑิตก็เลยตอบว่า ก็ย้อนว่าชื่อข้อยยาวกว่าชื่อเจ้า ชื่อข้อยอติบัณฑิต ชื่อเจ้าบัณฑิต ฝ่ายบัณฑิตก็บ่ยอม จั่งใดก็บ่ยอม อติบัณฑิตก็เลยตอบว่า จั่งซั้นก็ให้รุกขเทวดานี่เป็นผู้ตัดสินพะนา รุกขเทวดานี่ก็คือเป็นผู้พ่อของอติบัณฑิต วางแผนให้มาเป็นผู้ตัดสิน ฝ่ายบัณฑิตก็เลยตอบว่าตกลง อติบัณฑิตก็เลยพาบัณฑิตนี่ย่างไปหาโพงไม้ใหญ่ที่เจ้าของวางแผนไว้ ให้พ่อเข้าไปอยู่ข้างใน อติบัณฑิตก็เลยถามรุกขเทวดาอยู่ในโพงไม้ว่า เงินที่ค้าขายมา เฮาควรสิแบ่งเท่าใด รุกขเทวดาที่อยู่ในโพงไม้ก็เลยตอบออกมาว่า ควรแบ่งออกเป็นสามส่วน สองส่วนนี่ให้อติบัณฑิต ส่วนหนึ่งให้แก่บัณฑิตพะนา ก็เนื่องด้วยจากว่าบัณฑิตนี่เป็นคนฉลาด เป็นคนมีไหวพริบ ก็เริ่มสิฮู้กลโกงเด้ จั่งซั้นก็บ่เป็นหยังก็ได้ แต่ว่าข้อยสิลองเบิ่งดูว่า เทวดาที่อยู่ในโพงไม้นี่ เป็นเทวดาแท้หรือว่าปลอม บัณฑิตก็เลยหาไม้ หาหยังมาก่าย แล้วก็เผาโพงไม้แห่งนั้น รุกขเทวดาผู้พ่อของอติบัณฑิตก็ทุรนทุรายออกมาตั๊ว บัดทีนี้จั่งเห็นธาตุแท้ ว่าอติบัณฑิตนี่คิดบ่ซื่อ เรื่องนี้สอนให้เฮาฮู้จักว่า เงินที่ได้มาจากการโกง มันเป็นเงินที่บ่ซื่อ มื้อใดมื้อหนึ่ง คนค้าขายนำเขาก็สิฮู้จัก มันปิดบังบ่ได้ตั๊วโยม แนวหมู่นี้ เขาบ่ฮู้มื้อนี้ เขาก็ต้องฮู้มื้อหน้า สอง คนที่มีสติปัญญาสัมปชัญญะอยู่ตลอดเวลา ฉลาดเฉลียว สิแก้ไขสถานการณ์ได้โดยง่าย ถ้าเป็นคนบ่มีสติปัญญา ก็สิถืกเขาโกงได้โดยง่ายคือกัน เจริญพร